สวัสดีค่ะ สวัสดีทุกๆ คนค่ะ สวัสดีทุกๆ คนค่ะ สวัสดีค่ะ อาจารย์สวัสดีค่ะ มาแต่มาฮอดเดี๋ยวนี้ค่ะ สวัสดีทุกคนนะคะ ขนลุกเลย บ่ฮู้นำเขาเด้ บ่ได้ถาม มันหนุ่มโจต้อง เขามาฮอดไปล่ะ บ่ถูกฮู้ บ่ได้ทักหากันเลย เพราะว่าฉันก็มาแต่บ้าน ไว้สิ ให้เพิ่นสัมภาษณ์กันน่ะ ให้เพิ่นสัมภาษณ์ว่า เดี๋ยวสัมภาษณ์ แม่สุภาพว่าจะมาฮอดเดี๋ยวนี้ค่ะ อ๋อ ครับแม่ ครูแล้วโทรหามาหั่นล่ะ เอาไปรับงานอยู่บ้านบันดาล ตำบลสร้างปี งานวันที่ 19 พฤษภาปีนี้แหละค่ะ ปาอำนาจ มาปาอำนาจ รถตู้พระค่ะ มาฮอด แต่ว่าเดี๋ยวนี้ค่ะ ของไหว้ ของแท้ ของหยังอยู่รถคันใด ต้องถามลุงตู่ ไอ้แม่อุ๋งอิ๋งอยู่ทางไหนล่ะเนี่ย เออ ก็สิแม่นแม่อุ๋งอิ๋งนี่แหล้ว แม่อุ๋งอิ๋งก็บ่ฮู้จักเบอร์โทรเขาเด้บาด ลาวว่าลาวสิมาแต่เช้าเด้ ลาวสิมาจัดว่าซั่น เมื่อกี้ลาวโทรมาหาไอ้แม่นม เพิ่นบอกว่า 20 นาทีลูกก็ฮอดแล้วซั่น อ๋อ แสดงว่ามันมาฮอด 20 นาทีมันโดนแล้วเด้ แต่มายืนอยู่นี่ก็ประมาณ 20 แล้วเด้นี่ โอ้ เข้ากันเนาะ เพราะว่าอยากฮู้จักว่าบนอิหยังไว้ เฮาสิมาแต่ง มาสิมาเฮ็ดทำพิธี เตรียมไว้เนาะค่ะเนาะ เตรียมไว้แล้ว เฮาก็ เฮาทำพิธีก่อนเด้ อันนี้ยังก็เล่น แม่นค่ะ เฮาจุดธูปจุดเทียนก่อน เฮา อันนี้ยังเล่น ตอนนี้ก็น้องอุ๋งอิ๋งก็กำลังแต่งตัวอยู่ เมื่อกี้นี่อยู่ข้างหลังห้าง มากับ มาแล้วครับ อยู่ มากับแม่นมติ๋มครับ ว่าเป็นรถไอ้การใช้ เห็นย้อนกับการใช้กับพวก บ่แม่นมากับไอ้การใช้บ่ครับ เพราะว่าต่างคนต่างรับแล้ว แล้วก็ไป ไป ไปมาจังซี่นะ คุยกันเพิ่นก็คุยกัน ผู้ใดสิไปก็ไปจังซี่นะ ตอนนี้น้องอุ๋งอิ๋งกำลังแต่งหน้านะคะ ก็เลยว่าอยากฮู้จักว่า เครื่องที่จะเอามาบวงสรวงอยู่ไส เฮาสิจัดใส่ให้มันเรียบร้อย เฮาสิวาง เฮาสิหยังใส่มันเรียบร้อย พอแต่เฮาจุดธูปจุดเทียนอิหยังเรียบร้อยหมดแล้ว แก้บนก็คือ อันนี้เห็นเลย ทางทีมงานเฮาเนี่ย โอ้ มาแต่ไสเนาะ มาหลาย ยูทูบเบอร์ ยูทูบเบอร์ ยูทูบเบอร์จะเป็นหลาย เออ เออ หลายๆ สิก็ฝากช่องของอาจารย์ อีแม่เป็นจังไดแน่ครับ ถามเนี่ยเด้อ ถาม ช่องตามฮอยอารยธรรมสายมูดอกนี่ สายพญานาค อาจารย์ครูค่ะ ครูเขา เออ สายพญานาค ตามฮอย ตามฮอยอารยธรรม ตามฮอย แล้วก็ฝากช่องนักช่องครัวลำเพลิน คุณแม่สุภาพ สาวน้อยเพชรบ้านแพงค่ะ ฝากไปด้วยค่ะเด้อ ทุกช่องนะคะ เออ ขอบคุณค่ะ สวัสดีค่ะ สาธุ สาธุ ทุกช่องเด้อ ให้เจริญรุ่งเรืองเด้อ ทุกอย่างทุกแนวที่เฮาเฮ็ดเฮาทำอยู่ในขณะนี้ เฮ็ดด้วยความซื่อสัตย์สุจริต ช่องของเฮาก็สื่อสารให้คนได้มีความสุข เฮ็ดให้คนได้มีเป็นแนวทางของคนหลายๆ คน สำหรับช่องของเฮาก็ซื่อก็ซื่อในทางที่ดี ก็ขอให้มีความเจริญรุ่งเรืองในการเฮ็ดการทำ ทำมาหาอยู่หากิน เฮ็ดอันใดก็อย่าบกอย่าขาด ทุกสิ่งทุกอย่างก็ให้ไหลเข้าคือน้ำ น้ำก็ให้เป็นน้ำใส อย่าน้ำขุ่นน้ำมัว ทรัพย์สมบัติก็ขอให้ไหลเข้า เงินไหลกองทองไหลมา ให้กินบ่บก ให้จกบ่ลง ทุกผู้ทุกคนให้ตั้งใจเฮ็ด เชียร์กันในทางที่ดี น้องอุ๋งอิ๋งก็ดี สาวน้อยเพชรบ้านแพงก็ดี อาจารย์สนชัยหรืออาจารย์ปูเนี่ยก็ฝากไว้นำทุกคนเด้อ เอาให้เจริญ เจริญ เจริญ สาธุ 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 สาธุแฮงหลายๆ สาธุค่อยได้หน่อย สาธุ ขอให้รวยทุกคน ขอให้รวยทุกคน ใครชมอยู่ อำนาจกระแสละปางนาจ เงินทุกกองกองร่ำรวย โตมาแล้วบ่ โตมาไปเด้ เดี๋ยวขอยุติการไลฟ์สดใน เฮาต้องถวายเพิ่นแล้วจังสิ ผมเดี๋ยวจะไปคลิปหนึ่งนะครับ ลอง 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 ผมจะไลฟ์สดให้คุณผู้ชมได้ชมกันอีกครั้งหนึ่งนะครับ สำหรับคลิปนี้ เป็นไงเนี่ยครับ สวัสดีครับ เป็นน้องอุ๋งอิ๋ง มีชื่อเสียงของศิลปินสาวน้อยเพชรบ้านแพงหลายเนี่ย เป็นจังไดครับ ในนามของ ใจดีใจ หัวหน้า เนาะ เออ ว่ามีลูกสาวกับซ้ำหลานแหละเนาะ ครับ เขาก็เรียกเราย่า ก็ลูกก็หลานด้วยนะ ก็ลูก เป็นหลาน เป็นหลาน หลานบุญธรรม เออ เพราะว่าลูกของ ของหนุ่มโจ เขาปลูกกันเป็นลูกเป็นหลาน พอกันแล้ว ครับ แต่ว่าก็คือกัน อันอยู่ข้างล่างก็สิมาโลงโป่งเป่งโป่งโลงปางลางไปทั่วเลย นิสัยของนางนะ แต่ว่ามันขึ้นเวทีแล้ว โอ้โหดแล้ว บ่ธรรมดาพี่น้อง นิสัยของน้องอุ๋งอิ๋งนี่สิเกินเลยล่ะ คือจังคนละคนบ่ครับ คนละคน บนเวทีกับข้างล่างคนละอย่างเลยค่ะ ขึ้นเวทีปุ๊บสะกดคนได้เบิด แม่น สะกดคนได้เบิด ซุ่มเบิด เบิดว่าที่ว่าคนมาเยี่ยมมาชมมาเบิ่งเฮานี่ล่ะ ครับ สะกดได้เบิดเลย ครับ นางสิขึ้นเวทีน่ะ สิคนละอย่างกับอยู่ข้างล่างค่ะพี่น้อง ครับ แม่ แล้วแม่เป็นไง งึดบ่ครับ งึดตัว เพลงเนี่ย เพลงหนึ่งวันต่อ 1 ล้านวิวนี่ งึดบ่ ไม่งึดตัว บ่มี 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 บ่มีอีกแล้วที่ว่า ครับ นักร้องเข้ามานี่บ่มีเลย ครับ มีอุ๋งอิ๋งนี่แหละ เป็นคนแรก ครับ ที่นางทำได้ ครับ ยอดวิวอ่ะ ครับ เดี๋ยวนี้เลยเท่าไหร่แล้ว ว่าเป็น 3 ล้าน ครับ 3 ล้านกว่าแล้ว ในนาม 3 ล้านกว่าเนาะ ในนามของหัวหน้าผู้นำทีมงานครับ คุณแม่สุภาพ น้ำวงศาเนาะ ก็ขอบคุณพี่น้องทุกช่องของยูทูบเบอร์เด้อค่ะ ยูทูบเบอร์เด้อค่ะเด้อ เพราะว่าที่มาถ่ายทำมื้อนี้ก็ขอให้พี่น้อง เพราะว่าเฮาได้เบิ่ง เฮาได้มาเบิ่ง ได้ฮู้ได้เห็นว่าทีมงานสาวน้อยเพชรบ้านแพง แล้วก็น้องอุ๋งอิ๋งมีชื่อเสียง แล้วก็โด่งดังต่อไปหน้า กับแม่สุภาพก็บ่มีหยัง ก็คือขอบคุณพี่ขอบคุณน้องที่มาติดตามทุกช่อง แล้วก็ช่องครัวลำเพลิน ช่องครัวสาวน้อยเพชร ช่องสาวน้อยเพชรบ้านแพงของลุงโจ ยมนิต แล้วก็ช่องฝากช่องอาจารย์ ช่องตามฮอยอารยธรรม อาจารย์ครูสมชัย ครับ ช่องฮอยอารยธรรม ตามฮอยอารยธรรม อ๋อ ค่ะ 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 นี่ล่ะ ก็คือเพิ่นก็เป็นครู เป็นอะไรน่ะ หลายๆ อย่างที่ว่าเฮากราบเฮาไหว้ เฮานับถือเพิ่นเนาะค่ะ มื้อนี้ครูเพิ่นก็มาให้กำลังใจลูกหลาน มาเอาสิ่งดีๆ มาขอสิ่งดีๆ กับแม่ฮันนี่ล่ะ ให้ลูกให้หลานทีมงานเฮาโยโย่ยิงๆ แล้วก็ซุมพี่ซุมน้อง แฟนคลับ เอฟซี ทั่วโลกที่มานี่ล่ะค่ะ ครับ ให้ มีสิ่งดีๆ แล้วก็มีแต่ความสุขความเจริญ ให้อยู่รอดปลอดภัย ไปไสมาไสก็ให้เจ้าสุขภาพแข็งแรงอยู่ดีมีแฮง รวยรวยรวยกันทุกคนนะคะ สาธุ สาธุแฮงหลายๆ สาธุ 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 ค่อยก็ได้หน่อย ครับ ผู้ใดสาธุแฮงก็ได้หลาย ครับ เฮาสิหมานไปนำกัน เฮา สาธุ เฮาสิโชคไปนำกัน สาธุ ใครชมคลิปนี้อยู่กับพิมพ์สาธุเด้อ จะได้หลายๆ ผู้ใดอยากได้ข่าวดีนะครับ ครับ ได้ คลิปๆ พุ่นล่ะ เพราะว่าเพิ่นเบิ่งอยู่แล้ว เดี๋ยวนี้เพิ่นจ้องอยู่แล้ว เพิ่นจ้องเฮาอยู่แล้ว แล้วก็โปรดติดตามว่าต่อไปนี้เฮาสิมีพิธีการว่าเฮ็ดอีหยังแน่เนาะค่ะเนาะ ครับ เฮ็ดอันใดแน่ แล้วก็ปู่เพิ่นสิพาทำอันใดแน่ สิมากราบมาไหว้ สิมีหยังแน่ ให้พี่น้องติดตามเด้อค่ะเด้อ ขอบคุณค่ะ สวัสดี ค่ะ สวัสดีครับ สาธุ สาธุ ไหว้พร้อมกัน เบรกก็เลยใช่ครับ งานเฮาได้เฮ็ดพร้อมกัน นะพ่อแม่ พระเอกวรชัยก็มาแล้ว พระเอกจักรกิจก็มาแล้ว โอ้ โอ้ หลายๆ ทีมงานเฮา กลุ่มศิลปิน ศิลปินส่วนฝ่ายส่วนตัว อาจารย์เฮาสิไปนั่งไสบัดนี้ บ่ได้นั่งแล้วก็รอถ่าเตรียมของนี่ล่ะ รอเขามาตอนนั้น เว้ย หลาย อันนี้บ่ทันได้หลายเด้นี่ จักหน่อยนี่แฮงสิคักพุ่น หลายกว่านี้อีก ดีใจนำน้องเนาะแม่เนาะ ดีใจนำน้องอุ๋งอิ๋งค่ะพี่น้องค่ะ ผู้ใดบ่ได้มาก็เบิ่งอยู่ในยูทูบเด้อค่ะเด้อ เบิ่งอยู่ในยูทูบว่าเหตุการณ์ของหน้าศาลแม่ฮันนี่นี่ ครับ แฟนคลับ เอฟซี สิน้อยสิหลายส่ำใดล่ะ บัดนี้ทีมงานสาวน้อยเพชรบ้านแพงหรือว่าปู่องค์ปู่นี่ล่ะ เพิ่นก็มานำมื้อนี้ แล้วก็คุณแม่สุภาพ พร้อมทั้งทีมงาน สิทำพิธีไหว้แม่ฮันนี่ประมาณช่วงใด หรือว่าสิมีหลายๆ อย่างที่สิเอามาถวายเพิ่น ขอให้พี่น้องทั่วโลก แฟนคลับ เอฟซี เบิ่งอยู่ในยูทูบเด้อค่ะเด้อ ขอบคุณที่ติดตามหลายๆ ค่ะ ขอบคุณค่ะ เอาโปรดติดตามตอนต่อไปค่ะ คลิปนี้ฝากไว้ส่ำนี้ คลิปหน้าจั่งว่ากันอีกตอนต่อไปค่ะ ขอบคุณค่ะ